알레르기 비염은 계절 변화와 함께 많은 분들이 겪는 흔한 질환 중 하나입니다. 특히 봄과 가을철에는 꽃가루와 미세먼지 등의 증가로 인해 증상이 더욱 심해질 수 있습니다. 단순한 감기와 비슷한 증상을 보이지만 원인과 치료 방법이 다르므로 정확한 정보를 알고 예방 및 관리하는 것이 중요합니다. 알레르기 비염은 면역 체계가 특정 물질에 과민 반응을 보이며 콧물, 재채기, 코막힘 등의 증상을 유발하는 만성 염증성 질환입니다. 알레르기 비염은 다음과 같은 특징을 가집니다. 면역계의 과민 반응으로 정상적인 사람에게는 무해한 물질 꽃가루, 진먼지 진드기, 동물 털 등이 비염 환자에게는 알레르겐으로 작용하여 과민 반응을 일으킵니다. 만성 질환으로 증상이 반복적으로 나타나며 지속적인 관리가 필요합니다. 방치할 경우 천식이나 축농증 부비동염으로 발전할 수 있습니다. 비감염성으로 감기와 달리 바이러스나 세균에 의해 발생하는 것이 아니라 외부 물질에 대한 면역 반응으로 인해 발생합니다. 구독, 좋아요, 알림 설정 부탁드립니다. 알레르기 비염은 유전적 요인과 환경적 요인이 복합적으로 작용하여 발생합니다. 알레르기 비염은 유전적인 영향을 많이 받는 질환입니다. 부모 중 한 명이 알레르기 질환을 가지고 있는 경우 자녀가 알레르기 비염에 걸릴 확률이 30에서 50% 정도 높아집니다. 부모 모두 알레르기 비염이 있는 경우 자녀의 발병 확률이 70%에서 80%까지 상승할 수 있습니다. 환경적 요인은 알레르기 비염 발생에 큰 영향을 미칩니다. 특히 공기 중 알레르겐이 많아지는 계절에 증상이 심해질 수 있습니다. 계절성 알레르기 비염 꽃가루 알레르기 꽃가루가 주요 원인이 되어 특정 계절의 증상이 심해지는 유형입니다. 발생 시기는 봄과 가을에 많이 나타납니다. 대표적인 꽃가루 알레르겐으로 봄에는 자작나무, 참나무, 오리나무에 알레르기 성분이 있으며 가을에는 돼지풀, 쑥, 환삼덩굴이 알레르기 성분이 있습니다. 통년성 알레르기 비염 진먼지 진드기, 곰팡이, 애완동물 털 등은 특정 계절과 관계없이 1년 내내 증상이 나타나는 유형입니다. 대표적인 알레르겐은 진먼지 진드기로 침구류, 카펫, 소파 등에서 서식합니다. 곰팡이는 습기가 많은 욕실, 주방 등에서 발생합니다. 애완동물 털과 비듬에는게, 고양이 등 털이 있는 동물에서 발생할 수 있습니다. 환경적 요인 미세먼지 및 대기오염이 있으며 미세먼지가 코점막을 자극하여 증상을 악화시킵니다. 간접흡연도 코점막을 손상시켜 알레르기 비염을 유발할 수 있습니다. 찬 공기 및 강한 냄새로는 갑작스러운 온도 변화, 향수, 화학물질 등이 원인이 될 수 있습니다. 알레르기 비염은 감기와 유사한 증상을 보이지만 감기와는 달리 발열이나 몸살 증상 없이 지속적으로 나타납니다. 주요 증상으로는 갑자기 반복적으로 발생하는 재채기, 감기와 달리 투명하고 묽은 콧물이 지속적으로 흐르고 비강 코 속 점막이 부어올라 숨쉬기 어렵습니다. 눈 가려움증 및 충혈로 코뿐만 아니라 눈도 가려울 수 있습니다. 코에서 흘러내린 콧물이 목 뒤쪽으로 넘어가 기침을 유발할 수 있습니다. 알레르기 비염의 예방법으로는 창문을 닫고 실내 공기청정기를 사용합니다. 습도를 4050%로 유지하여 진먼지 진드기 서식을 억제합니다. 침구류, 커튼 등을 자주 세탁하여 먼지를 제거합니다. 애완동물과의 접촉을 최소화하고 털 관리를 철저히 합니다. 개인 위생 관리는 외출 후 옷과 머리를 털고 세안합니다. 손을 자주 씻어 꽃가루 및 먼지를 제거합니다. 외출 시 마스크를 착용하여 꽃가루 및 미세먼지를 차단합니다. 균형 잡힌 식사와 충분한 수면을 유지합니다. 비타민C, D, 오메가3 지방산이 풍부한 음식을 섭취합니다. 규칙적인 운동으로 면역력을 높입니다. 알레르기 비염의 치료 방법으로 약물 치료는 항히스타민제로 재채기, 콧물 가려움증 완화시키고 비충혈 제거제로 코막힘 완화합니다. 스테로이드 분무제로는 만성 알레르기 비염에 효과적입니다. 면역 치료로는 알레르겐을 소량씩 주입하여 면역 체계를 적응시키는 치료법입니다. 효과가 나타나기까지 수년이 걸릴 수 있지만 근본적인 치료 방법으로 고려될 수 있습니다. 수술적 치료로는 비갑계 절제술, 고주파 치료 등으로 코막힘 증상을 완화하는 방법이 있습니다. 중증 환자나 약물 치료에 반응하지 않는 경우 시행될 수 있습니다. 알레르기 비염은 면역 체계의 과민 반응으로 인해 발생하는 질환으로 완치보다는 지속적인 관리가 중요합니다. 실내 환경을 청결히 유지하고 면역력을 강화하는 생활 습관을 통해 증상을 예방할 수 있습니다.